హలో ఎవ్రీవన్, ఈరోజు లాస్ట్ డే కదా నవరాత్రి. లాస్ట్ డే ఆఫ్ నవరాత్రి వల్ల చూడండి ఎంతలా డ్యాన్స్ చేస్తున్నారో. ఇక్కడ డీజే అది పెట్టి వర్షం పడుతుంది. యాక్చువల్గా చాలా పెద్దగానే పడుతుంది. మీకు ఇక్కడ వీడియోలో కనిపిస్తుందో లేదో తెలీదు. అయినా సరే ఎక్కడ కూడా తగ్గకుండా ఎంత మంచిగా ఎంజాయ్ చేస్తున్నారో చూడండి. ఇక్కడ ముంబైలో ఈ జనాలందరూ అవునట్టు మీలో ఎంతమందికి ఇలా వర్షంలో చక్కగా డ్యాన్స్ చేయడం అంటే ఇష్టమో కామెంట్ సెక్షన్లో కామెంట్ చేయండి. నా వీడియోస్ కనుక నచ్చినట్టయితే లైక్, షేర్, సబ్స్క్రైబ్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.